저희 딸아이가 다니는 강남 발도르프 킨더가르텐 같은 경우에는 사실 국공립 어린이집이 아니에요. 네. 그래서 원비가 꽤 있거든요. 네. 근데 국공립 그러면 원비가 제일 궁금합니다. 제로 와 만세. 거기 이름 좀 알려주세요. 아이숲 어린이집이라고요. 네. 이제 동네에서도 아이숲 출신이다 하면 산 좀 타고 좀 잘 좀 걸어 다니고 네. 이제 신체 활동도 아주 활발하고 아주 통통 튀고 창의적인 아이들로 이제 유명하죠.